안녕하세요, 박서진입니다. 안녕하세요. 한때는 사랑했던 사람, 한때는 죽고 못 살던 사람, 이제는 남이 되려 곁에 없지만, 그래도 나는 아직도 나는 사랑은 떠났지만, 오늘도 어김없이 밤을 설치네. 그저께 밤도 어저께 밤도 어디서 무엇하고 있을까. 어쩌다 우연이라도 좋아. 지나야 다시 한번 보고 싶구나. 지나야 내가 널 사랑했나봐. 한때는 사랑했던 사람, 한때는 죽고 못 살던 사람, 이제는 남이 되려 곁에 없지만, 그래도 나는 아직도 나는 사랑 떠났지만, 오늘도 어김없이 밤을 설치해. 그저께 밤도 어저께 밤도 어디서 무엇하고 있을까. 어쩌다 우연이라도 좋아. 지나야 다시 한번 보고 싶구나. 지나야 내가 널 사랑했나봐. 어쩌다가 우연이라도 좋아. 지나야 다시 한번 보고 싶구나. 지나야 내가 널 사랑했나봐. 내가 널 사랑했나봐. 아이고, 다시 한번 인사드리도록 하겠습니다. 저는 장구치면서 노래하는 가수 현역가왕, 제2대 현역가왕 박서진입니다. 안녕하세요. 문경 찻사발 축제에 초대해주셔서 진심으로 감사드립니다. 정말 많은 분들이 오셨는데 그 뒤에는 잘 보이세요? 젖으시는 거? 감사합니다. 직접 만든 거예요? 감사합니다. 이런 걸 다 치면서 주시고. 네. 아까 노래 부르는 거 봤어요. 시장님도 여기 앉아 계세요. 언제나 볼 때마다 웃음꽃이 활짝 펴 있어가지고 시장님을 보면 해피바이러스라는 단어가 떠오르는 것 같습니다. 초대해 주셔서 진심으로 감사드리고, 저 주시는 거예요? 감사합니다. 감사합니다. 오늘 이렇게 선물을 많이 받아서 되려나 모르겠네. 근데 제가 오늘 이렇게 깊숙이까지는 정말 처음 들어왔거든요. 보고 있어요. 성 안에까지는
문경에 그렇게 많이 왔는데 성안에까지는 이렇게 정말 처음 오랜만에 들어왔나? 오랜만에 들어왔고 제가 열 몇 살 때 옛날에 문경 찻사발 축제 때 초대됐을 때 한번 들어와 보고 정말 오랜만에 들어왔는데 제가 차 타고 들어오면서 약간 옛날 생각이 나더라고요. 내가 전생에 요 성안에 살았구나. 아이, 내가 성안에 살았다고 하면 뭘로 살았을까? 아니야, 나는 내 위치를 잘 알기 때문에 왕자는 아니었을 것 같고 찻사발에 빚는 사람이지 않았을까 생각합니다. 첫 곡으로 지나야 들려드렸고 계속해서 이번엔 박서진의 노래를 한 곡도 들려드리도록 하겠습니다. 꿀팁 들려드리도록 하겠습니다. 박수만 해주세요. 있을 뿐이야. 이 세상에 비밀 없다. 낮에 말은 새가 듣고 밤에 말은 지가 듣는다. 하는 일만 꾸준히 하면 굳이 버티다 보면 언젠가 기회를 온다. 좋아하지 말자. 노력하며 땀 흘리면 얻은 것이 바로 내 거야. 웬만해서 미워하지 말자. 미워하는 나만 손해. 좋은 말은 듣고 삽시다. 실패를 했다고 해서 희망을 끊지 마라. 내일서 딩동댕이다. 꿀팁 꿀팁 달콤한 인생 꿀팁. 기쁜 날도 슬픈 날도 배울 게 많아. 꿀팁 꿀팁 최고의 꿀팁은 사랑하며 살아갑시다. 사랑하며 살아갑시다. 제가 꿀팁 하나 알려드릴까요? 문경에 여행 오시면 1박 2일로 딱 오시는 게 딱 좋아요. 왠 줄 아세요? 문경이 온천수가 나오거든요. 그래서 주무실 때 온천수로 이렇게 딱 씻고 주무신 다음에 이렇게 좋은 공기 마시면서 좋은 구경하시면 더 젊어지셔서 돌아가실 수 있는 곳이 문경입니다. 그리고 맛있는 곳도 많고 또 2박 3일 와도 모자란 곳이 문경이 아닐까라는 생각을 합니다. 5월은 가정의 달이잖아요. 이제 얼마 안 남았어요.
5월 달 얼마 안 남았으니까 여러분들 날짜 빨리빨리 잡아서 문경으로 여행 오시면 좋을 것 같습니다. 아유, 근데 실제로 와보니까 어떠세요? 좋으세요? 오늘 문경에 난 처음 와봤다. 어제 왔어요? 어쩐지 피부 때깔이 다르다 했어요. 온천수로 씻었나 보네. 어제 내 보고는 내 누난 온천수로 씻어서 머리가 노래진 거예요? 농담이에요. 어쨌든 꼭 한번 와보시면 후회하지 않는 곳이 문경이라 생각합니다. 저도 얼마 전에 문경에 와가지고 도자기 찻사발도 빚었었거든요. 그거를 촬영한 지가 2-3주 됐으니까 이제 받을 때가 됐어요. 그 만들고 한 2주, 3주 뒤에 보내주신다고 하시더라고요. 저도 궁금해요. 어떻게 나왔을지. 신나는 곡 한 곡 더 들려드리도록 하겠습니다. 제가 현역가왕에서 들려드렸던 노래 광대 들려드리도록 하겠습니다. 박수 많이 주세요. 남들이야 즐거워서 껄껄 웃지만 모두들 신이 나서 춤을 추지만 나 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 문경에서. 그렇지 머리에다 누렇게 요새 연지 곤지 곱게 찍어 분단 찬하고 찌그러진 깡통에 인생을 담아 허둥이랑 두둥기둥기는 내 팔자야. 오늘도 춤을 춘다 두둥기둥기 두둥실 어디 광대가 몽치스러운 웃음을 주고 긴 많은 사랑 내게 용기를 주며 팔자야. 오늘도 춤을 춘다 두둥기둥기 두둥실 어디 광대가 어디 광대가 신나십니까? 신나신다면 한 곡만 들려드리기
아쉬우니까 여러 곡 묶어서 메들리로 들려드릴 텐데 아시는 곡이 나오면 큰 소리를 따라 불러주시고 두 손을 절매고 박수 쳐주시고 앉은 자리에서 엉덩이만 실룩실룩 흔들어주시면 감사하겠습니다. 준비되셨어요? 렛츠고! 어린이 외로운 이정표 밑에 말을 내는 나그네야 해가 졸리다 쉬지 말고 달빛의 길을 물어 꿈의 어리를 문경 찾아가거라 조다 길이 부른 나그네야 봄이 왔느라 쉬지를 말고 붙잡고 물어 물에 헤치는 문경 찾아가거라 조다 꽃이 필 때면 돌아온다러 내 사랑 순이는 돌아올 줄 모르고 서쪽 하늘 문틈 새로 새겨드는 바람에 떨어진 꽃냄새가 나를 울린 다시 가야 해! 문경으로 가야 해 순이 찾아 가야 해 문경으로 가야 해 순이 찾아 가야 해 누가 이런 사람을 본 적 있나요 나이는 18 이름은 순이 여러분 제가 문경하면 최고다 한 번만 해주세요. 문경 최고다. 젊음을 나고 내 인생의 애월이란다 못다한 그 사람도 해산 같은데 다른 세월 막을 수는 없지 않느냐 다 청춘아 청춘아 어딜 갔느냐 아이고 감사합니다. 아유 감사합니다. 앵콜 안 해도 앵콜 하려고 했어요. 아유 오미자까지 보내주시고 감사합니다. 근데 아까 오다가 영상을 봤거든요. 노래하는 거 홍보대사 된 것도 진심으로 축하하고 제가 옛날에 그 문경의 첫 행사를 왔었어요. 트로트 신동으로. 그게 문경 찻사발 축제였고 그래서 정말 문경이랑 인연이 깊은 것 같고 그때 이후로 정말 잘 된 것 같습니다. 그래서 더 잘 되지 않을까 잘 될 것 같아요.
꼭 성공하길 바라겠습니다. 아유, 근데 어떡하지? 이제 마지막 곡 들려드리고 저는 인사드려야 돼. 어쩔 수 없어요. 이게 저도 집에 가야 돼. 저는 마지막 곡 들려드리고 인사드릴 텐데 저도 들어오다 보니까 정말 구경할 것도 많고 구입할 것도 많더라고요. 여러분들 가시다가 이렇게 둘러보시고 가면 좋을 것 같습니다. 저는 이제 마지막 곡 들려드리고 인사를 드리겠지만 박서진 더 보고 싶다 생각하시면 매주 토요일 살림남 본방 사서 주시고 매주 화요일 한일 톱텐쇼 본방 사서 주시면 감사하겠습니다. 네, 안녕하십니까. 네. 마지막 이제 가셔야 되잖아요. 네네. 가셔야 되는데 또 신영국 시장님 잠깐 오셔가지고 네. 또 인사 말씀도 한번 듣고 한번 대화를 한번 나누면 좋을 것 같아가지고요. 네, 시장님 박수로 한번 모시겠습니다. 네, 이정걸 의장님까지 한번 네, 같이 오셔가지고. 죄송한 게요. 이 자리가 의자도 못 앉아서 우리 답별님들한테 죄송합니다. 그래도 제가 집에 노란색 넥타이가 딱 하나 있더라고 찾아가지고 오늘 이래가지고 왔는데 그 5월 6일날 MBN에서 또 문경편에 나왔잖아요. 서진군이. 그리고 그 외에도 어디 가면은 그냥 문경 얘기를 하는데 우리가 감사하고 지난번에 그 현역 가왕 할 때도 우리 문경시에서도 많이 응원을 했거든요. 그래서 항상 감사하게 생각하고 여러분 오늘 정말 자리가 불편해서 송구스럽고 앞으로 문경 오시면 저희들이 잘하고 답변의 거리 만드는 거는 좀 잘 준비하고 있으니까 우리가 항상 저는 박서진과 답변의 영원한 팬이 되겠습니다. 여러분 사랑합니다. 감사합니다. 네, 감사합니다. 안녕하세요. 문경시의회 의장 이정걸입니다. 여러분 반갑습니다. 많이 불편하시죠? 아유, 고맙고 죄송하고 그렇습니다. 여러분, 저기도 계시네. 예, 아유, 우리 문경 홍보대사입니다. 박서진 씨 아시죠? 여러분과 함께한 이제 우리 새롭게 아름답게라는 주제로 개최되었던 차사발 축제가 오늘 우리 박서진 군의원에서 끝이 납니다. 여러분 함께 해줘서 고맙습니다. 내년에 더 행복하고 아름답게 뵙도록 하겠습니다. 여러분 감사합니다. 네, 감사합니다. 신영국 문경시장님과 이정걸 의장님이었습니다. 아니, 여러분들도 아시겠지만 이 문경 차사발 축제 슬로건이 새롭게 아름답게예요. 여기 보니까 늘 새롭고 늘 아름답죠. 네, 좀 찻사발 축제랑 좀 잘 어울리는 사람이 확실한 것 같습니다. 네, 마지막 인사해 주시고 마지막 곡 해주시면 좋을 것 같습니다. 감사합니다. 찻사발도 제가 해보니까 어떤 사람이 만드냐에 따라서 그게 이쁘게 만들어지고 못 만들어지더라고요. 아마 여러분들이 이쁘신 분들이라 가지고 찻사발도 이쁘게 만들어지지 않을까 생각합니다. 해보셨어요? 해보세요. 재밌어요. 저는 이제 정말 마지막 곡 들려드리고 인사드릴 텐데 혹시 듣고 싶은 노래 있으세요? 네? 흥타령? 이게 잠깐 나도 지금 잠깐만 재부팅을 다시 해야 돼. 좋아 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 타령이 좋아 좋아 나는 좋아 신나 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 타령이 나는야 좋아. 여기까지. 또 듣고 싶은 노래 있어. 즐겨라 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 즐겨 마음껏 즐겨라 피할 수 없다면 즐겨라 즐겨라. 여기 듣고 싶은 노래 없으세요? 남도 가는 길 문경 가는 길이 왜 이다지 멀더냐. 이제 정말 마지막 곡 들려드리고 인사드릴 텐데 남은 시간도 즐거운 시간 되시고 행복하세요. 감사합니다.
냄새 기억이 떠난다면 보냈지 너무나 깊이 맺힌 그날 밤 입술 긴긴 날 그리워 몸부림쳐도 남자답게 말하리라 안녕이라고 뜨겁게 안녕 문경 많이 사랑해주세요 안녕 이렇게 감사합니다. 네, 우리 가왕 박서준 씨에게 다시 한 번 더 박수와 함성을 보내주시기 바랍니다. 야, 분위기가 너무 무르익었네요, 벌써. 근데 하지만 오늘은 여기까지입니다, 여러분들. 이제 약속된, 우리가 약속을 했지 않습니까? 여기 앉아 계세요, 앉아 계세요, 앉아 계세요, 앉아 계세요. 여기 우리 누님! 앉아!